বস্ত্র বিতরণ ও রক্তদান শিবিরের মধ্য দিয়ে পালিত হলো এপিএলএল এর বর্ষপূর্তি অনুষ্ঠান। বর্তমান সময়ে কম্পিউটার একটি গুরুত্বপূর্ণ ভূমিকা পালন করে। কম্পিউটার ছাড়া কোনো কিছু করা সম্ভব নয়। শুধু ভারতেই নয়, গোটা বিশ্ব এখন টেকনোলজির যুগ। সময়ের সাথে সাথে উন্নত মানের টেকনোলজি ছাড়া কোনো কিছু করা সম্ভব নয়। আর এর জন্য প্রয়োজন কম্পিউটার শিক্ষা। ছাত্রীদের অন্যান্য শিক্ষার পাশাপাশি কম্পিউটার শিক্ষাও একটি গুরুত্বপূর্ণ ভূমিকা পালন করে বলে জানান এপিএলএল এর ডিরেক্টর কমল কুমার সিং। हम जिस समाज में रहते हैं, हम जिस देश में रहते हैं, हम जिस राज्य में रहते हैं, वहाँ के लोगों की हम मदद कर सकें। दूसरा उद्देश्य है कि जब किसी तरह का बेहतर अनुष्ठान जो समाज के लिए लाभदायक हो, जाति धर्म से परे हो, तो वहाँ पर जितने भी लोग सम्मिलित हैं उनको भी एक विश्वास मिलता है और उनको भी प्रेरणा मिलती है कि भविष्य में उनको भी रक्तदान जैसे, वस्त्रदान जैसे महत्वपूर्ण अनुष्ठान करने चाहिए। वर्धमान में आप हर साल ही आते हैं और इस तरह का अनुष्ठान हर साल ही हम लोग करते हैं। एपीएलएल के माध्यम से पूरे भारतवर्ष में इस तरह का अनुष्ठान होता है। और आपकी जानकारी के लिए बता दें, बहुत सारे मीडिया हाउस ने हमारे दो बड़े अनुष्ठान को भी कवर किया था। जब हमने हेलमेट का रचना की थी कलकत्ता के अंदर और वो वर्ल्ड रिकॉर्ड बना था, मानव हेलमेट बनाया था हमने। और उसी की तरह हमने सेव वाटर सेव लाइफ के ऊपर दिल्ली के अंदर हमने मानव बूंद बनाई थी और पानी सेव करने का अनुष्ठान किया था। तो ये हमारा उद्देश्य यही रहता है कि रोजगार हर संस्था कर रही है, रोजगार की हर कोई बात कर रहा है, जाति धर्म की बात हो रही है, राजनीति की बात हो रही है, लेकिन समाज को उठाने के लिए और समाज में जो जरूरतमंद है उसके लिए जो लोग पावर में है, जिनके पास वो शक्ति है, उनको वो शक्तियों का इस्तेमाल करना चाहिए नीचे जरूरतमंद लोगों को बेहतर बनाने के लिए। तो ये अनुष्ठान आज हुआ है और जब तक एपीएलएल रहेगा, जब तक हमारी सोच बेहतर रहेगी, हम लगातार ये अनुष्ठान करते रहेंगे। जहाँ पर फ्री शिक्षा, बहुत सारा जरूरतमंद विद्यार्थी है जिनको आईटी की शिक्षा चाहिए, तो जितना हमसे संभव होता है फ्री में शिक्षा भी देते हैं। और अगर आप एक सबसे बड़े अनुष्ठान की बात करें, जिसको हम जब से भारत के अंदर या पूरे विश्व भर में कोविड आया है, तो फ्री ऑनलाइन शिक्षा की भी सेवा हम लोग देते हैं, जिसको लेने के लिए किसी भी भारतवर्ष के बच्चे को कोई पैसा देने की आवश्यकता नहीं है। वो सिंपली हमारे फेसबुक पर आकर फ्री में शिक्षा ले सकता है और कंप्यूटर टैली जैसे कोर्सेज के बारे में और ज्ञान भी ले सकता है। साथ ही साथ শনিবার বর্ধমান রেলওয়ে ইনস্টিটিউটে 15তম বর্ষপূর্তি অনুষ্ঠান পালন করল এশিয়ান প্যাসিফিক লার্নিং লিভারেজ লিমিটেড। এপিপি যে অনুষ্ঠানটা করছে সেই অনুষ্ঠানটা একটা রক্তদান শিবির, কিন্তু শুধু রক্তদান শিবির নয়, ওরা কিছু গরিব মানুষকে নতুন বস্ত্র প্রদান করছে। অনুষ্ঠান সাধারণ মানুষের যোগ দেয়া এবং পার্টিসিপেট করা, এই বিষয়টা সমাজকে একটা বড় বার্তা দেয়। এরকম মহৎ কাজ ওনারা এত ব্যাপ্তি করেছে বা এত বড় পরিসরে করেছে যে আমি সত্যি খুব আনন্দিত। এবং 15তম বর্ষপূর্তি উপলক্ষে বর্ধমান রেলওয়ে ইনস্টিটিউটে একটি স্বেচ্ছায় রক্তদান শিবিরের পাশাপাশি দুস্থদের বস্ত্র বিতরণ করা হয়। এই দিনের স্বেচ্ছায় রক্তদান শিবিরে ইনস্টিটিউটের শিক্ষক শিক্ষিকা সহ প্রায় 200 জন ছাত্রছাত্রী রক্তদান করেন। এর পাশাপাশি 100 জন দুস্থ মানুষদের হাতে বস্ত্র তুলে দেওয়া হয়। এই দিনের অনুষ্ঠানে উপস্থিত ছিলেন এপিএলএল এর ডিরেক্টর কমল কুমার সিং, বিশিষ্ট আইনজীবী কমল দত্ত, হিউম্যান রাইটস এর ভাইস প্রেসিডেন্ট মোহাম্মদ ইলিয়াস, ইনস্টিটিউটের চেয়ারম্যান মোহাম্মদ ইসরাফিল, অপারেশনাল হেড অনুপ কুমার ঘোষাল সহ অন্যান্যরা। আমরা এপিএলএল বর্ধমান সেন্টারের উদ্যোগে একটা মহতি কর্মসূচি নিয়েছি, সেটা হচ্ছে ব্লাড ডোনেশন ক্যাম্প। প্রায় 200 জন স্টুডেন্ট আমাদের ব্লাড ডোনেশন ক্যাম্পে রক্ত দেবে এবং 100 জন মানুষকে আমরা বস্ত্র বিতরণ করব। আগামী দিনেও আমরা এই ধরনের সোশ্যাল ওয়ার্কের সাথে যুক্ত থাকবো। এই মহতি চ্যালেঞ্জ আজকে আমরা নিচ্ছি। 100 জন আপাতত আমরা 100 জন মানুষকে আমরা আজকের অনুষ্ঠান থেকে বস্ত্র বিতরণ করি। নানান ধরনের এক হচ্ছে যেমন হসপিটালে কোনো ট্রিটমেন্ট করানোর ক্ষেত্রে আমাদের एपीएलएल हॉस्पिटल में आगे जाता है। हमारे को ब्लड डोनेशन कैंप पे को छेले रक्त लगले हमारे एपीएलएल स्टूडेंट है उसको ब्लड देता है। एपीएलएल का कोई बच्चा अगर कोई पैसे के कारण पढ़ नहीं पा रहा है, उसको हम लोग फ्री शिक्षा देते हैं। सभी टाइम पूरा साल भर तक एपीएलएल किसी न किसी सोशल वर्क में रहता ही रहता है। এপিএলএল এই প্রথম নয়, এর আগেও দুস্থ মানুষদের বস্ত্র বিতরণ, অসুস্থ রোগীদের পাশে থাকতে স্বেচ্ছায় রক্তদান শিবির ও রোগীদের ডায়েট ফুড বিতরণ করা, শিশুদের পুষ্টিকর খাদ্য তাদের হাতে তুলে দেওয়া হয়েছে বলে জানান চেয়ারম্যান মোহাম্মদ ইসরাফিল। তিনি আরও বলেন যে সমস্ত গরিব ছাত্রছাত্রীরা অর্থের বিনিময়ে কম্পিউটার শিক্ষা অর্জন করতে পারছে না, সেই সমস্ত দুস্থ ছাত্রছাত্রীদের বিনা পারিশ্রমিকে এখানে কম্পিউটার শিক্ষা প্রদান করা হয়।
বর্ধমান থেকে সঞ্জিত করে রিপোর্ট বিপি নিউজ পূর্ব বর্ধমান।